মান্না কোন যাও হ্যাঁ ইয়ে সাইকেলে চড়ে কোনে কাটাইছে এনে বহাইলে ভালো হইতো এনে হ্যাঁ বউ দেখনি গুগু না কাল করে বই থাকবো এটা আমার গুগু আর বিলাই পুটি কনে যাও ইচ্ছে পারি না দোকানে কি করে বই থাকে গুগু না কাল করে আয় গুগু গু মা মা উমা কো উমা মা মা উত্তা को उत्ता कुत्ता को कुत्ता कुत्ता को कुत्ता जाना क्या साइकिल खा लो क्या जाओ जाओ और नया जाओ पारा वाला होगा मेला दुनिया जाओ साइकिल निये